రాత్రికాలపు దేవుని వాగ్దానం, శాశ్వతమైన ప్రేమతో నేను నిన్ను ప్రేమించుచున్నాను గనుక విడువక నీ ఎడల కృప చూపుచున్నాను. ఇర్మియా గ్రంథము 31వ అధ్యాయము 3వ వచనము. ప్రియమైన సహోదరి సహోదరుడా, దేవుని బిడ్డ గమనించు. యేసయ్య అంటున్నాడు, శాశ్వతమైన ప్రేమతో నిన్ను ప్రేమిస్తున్నాను. నీ వారిని ప్రేమించడం లేదేమో, నీ స్నేహితుడిని ప్రేమించడం లేదేమో, నీ కన్నవారు నిన్ను ప్రేమించడం లేదేమో, నీ యొక్క కుటుంబం వారు నిన్ను వెలివేస్తున్నారేమో, నిన్ను అవమానిస్తున్నారేమో, నీ స్నేహితులే పరాయివానిగా చూస్తున్నారేమో. నేను మాత్రము ఎవరు విడిచిపెట్టినా నిన్ను విడను ఎడబాయను అని యేసు ప్రభు తెలియజేస్తున్నాడండి. మానవుల ప్రేమ అశాశ్వతమైనది, దేవుని ప్రేమ శాశ్వతమైనది. వెండి బంగారముల కన్నా మిన్న అయినది యేసయ్య ప్రేమ. ఈ లోక ప్రేమ అశాశ్వతమైనది. ఈ లోకములో మనుషులు చూసి ప్రేమిస్తారు, వాళ్ళని చూసి ప్రేమిస్తారు, వీళ్ళని చూసి ప్రేమిస్తారు. కానీ యేసయ్య మాత్రము అందరిని ప్రేమిస్తున్నాడు. మొదటివాడు కడపటివాడైనటువంటి ఏకైక దేవుడు, నిన్ను సృష్టించిన మహానుభావుడు అందరినీ ప్రేమిస్తున్నాడు. అందుకే దేవుని ప్రేమ శాశ్వతమైనది కనుక ఆయన అంటున్నాడు, విడువక నీ ఎడల కృప చూపుచున్నాను, నిత్యము నిన్ను ప్రేమిస్తాను. ప్రేమించేవాడిని ఏకైక దేవుడను నీ ప్రభుడనైన యేసయ్యను అని తెలియజేస్తున్నాడు. ప్రియమైన బిడ్డ గమనించు. యేసయ్య ప్రేమలో నువ్వు ఉండాలంటే యేసయ్యను నువ్వు ముందుగా ప్రేమించు. యేసయ్య నిన్ను ప్రేమించాడు కాబట్టి నువ్వు యేసయ్యను ప్రేమించినట్లయితే ఆ ప్రేమతో ఇతరులను కూడా ప్రేమించగలుగుతావు. యేసయ్య ప్రేమలో కపటము లేదు. యేసయ్య ప్రేమలో మంచి గుణగణములు కలిగిన ప్రేమ, ఆశీర్వాదకరమైన ప్రేమ, దీవనకరమైన ప్రేమ యేసయ్య ప్రేమ. మనుషుల ప్రేమ స్వార్థపూరితమైన ప్రేమ, అసూయ కలిగినటువంటి ప్రేమ. మరి అదే విధముగా లోకములో ఉన్న ప్రేమ అశాశ్వతమైనది. దేవుని ప్రేమ శాశ్వతమైనది కాబట్టి శాశ్వతమైన ప్రేమతో నిన్ను ప్రేమిస్తున్నాడు. కాబట్టి దేవుని ప్రేమ పొందుకున్న నీవు ఎదుటివారిని ప్రేమించు, ఇరుగువారిని ప్రేమించు, శత్రువులను ప్రేమించు, నీ కుటుంబం వారిని ప్రేమించు, నీ అన్నదమ్ములు ప్రేమించు, నీ అక్కచెల్లెలు ప్రేమించు, నీ తోబుట్టువులు ప్రేమించు, మరి అందరినీ ప్రేమించు. యేసయ్య శాశ్వతమైన ప్రేమతో ప్రేమిస్తున్నాడు కాబట్టి నీవు కూడా యేసయ్య వలె ఇతరులు ప్రేమించినట్లయితే నీవు నా బిడ్డవు అని యేసు ప్రభు తెలియజేస్తున్నాడు. ఈ వాగ్దానము మీ జీవితంలో నెరవేరును గాక. ఆమేన్.